지난번에 비록 사전 선호도 조사에서는 정말 안타깝게 골질을 했지만 골질을 했잖아요 아깝게 못 알아서 깼어요 아깝게 한 달의 차이로 골질을 했지만 제 마음속에 영원한 1등 영원한 골질이라는 건가요 마주치는 눈빛이 무엇을 말하는지 마주치는 눈빛이 아이고 아깝게 한 달의 차이로 무엇을 말하는지 난 아직 몰라 난 정말 몰라 가슴만 두근두근 아깝게 한 달의 차이로 producer 위배되지 않고 좀 많이 위배를 한 것 같아요. 하다 보니까 이게... 내 모습 드려요. 사랑한다고 좋아한다고 말해, 말해 주세요. 이 눈만큼 온 별이 좋아요. 내, 내 가슴에... 끝났다, 끝났어.